ވިޔަފާރި އެކައުންޓްތައް ޑެލިގޭޓް ކުރާނީ ކިހިނެއް؟ ވިޔަފާރި އެކައުންޓްތައް ޑެލިގޭޓް ކުރުމަށް ވަންގަވް އެކައުންޓަށް ސައިން އިން ވާން ޖެހޭނެ. ސައިން އިން ވެފާ ނުވާނަމަ، ސައިން އިން ވުމަށް ވަންގަވްއަށް ސައިން އިން ކުރާނެ ގޮތުގެ ވީޑިއޯ ބަލާލާ ސައިން އިން ވެލާ. ވަންގަވް ހޯމް ޕޭޖްއިން ޕްރޮފައިލަށް ގޮސް، މެނޭޖް ޔުއަ ވަންގަވް އައިޑީ އެކައުންޓަށް ކްލިކް ކޮށްލާ. ވިޔަފާރި އެކައުންޓް ޑެލިގޭޓް ކުރަން މިތަނުން ޕްރޮފައިލް ސްވިޗް ކޮށްލާ. ޑެލިގޭޓް ކުރަން ބޭނުންވާ ވިޔަފާރި ސެލެކްޓް ކުރުމަށްފަހު، ޑެލިގޭޓް އެކްސެސްއަށް ކްލިކް ކޮށްލާ. މިތަނުން އިންވައިޓް ޓު އެކްސެސްއަށް ކްލިކް ކޮށްލާ. މިތާ އިންވައިޓް ކުރަން ބޭނުންވާ ފަރާތުގެ އައިޑީ ކާޑް ނަމްބަރ، އުފަން ތާރީޚް ލިޔެލާ. އަދި ހުއްދަ ދޭން ބޭނުންވަނީ ކިހާ މުއްދަތަކަށްކަން، ހަފްތާއެއް ނުވަތަ މަހަކަށް ވެސް އެކައުންޓަށް އެކްސެސް ވެވޭނެ ގޮތް ހެދޭނެ. މި މައުލޫމާތުތައް ފުރިހަމަ ކުރުމަށްފަހު ވެރިފައިއަށް ކްލިކް ކޮށްލާ. އެސްއެމްއެސް ނުވަތަ އީމެއިލްއިން އޯޓީޕީ ލިބޭނެ. އޯޓީޕީ ލިބުމުން މިތާ ޓައިޕް ކޮށްލާ، ސޭވްއަށް ކްލިކް ކޮށްލާ. ސޭވްއަށް ކްލިކް ކުރުމުން އެކައުންޓްގެ އެކްސެސް މެނޭޖް ކުރުމަށް އިންވިޓޭޝަން ފޮނުވުނީ. މިހާރު އެކައުންޓަށް އެކްސެސް ވުމުގެ އިންވިޓޭޝަން އިންނާނީ އެފަރާތަށް ލިބިފަ. މިތަނުން އިންވައިޓް ފޮނުވާފަ ހުރި ހުރިހާ ޕްރޮފައިލެއް ފެންނަން ހުންނާނެ. ކޮންމެ ވަގުތަކުވެސް އެކްސެސް ފޮނުވާފަ ހުރި ޕްރޮފައިލްތަކުން އެކްސެސް ފަސޭހަކަމާއެކު ރިމޫވް ކޮށްލެވޭނެ. މިއީ ވަންގަވް ސަޕޯޓް ވީޑިއޯއެއް.